며칠 전에 잘라놓은 장작을 이제 패서 나무를 가져가려고 지게랑 그리고 차까지 가지고 왔습니다. 그래서 장작을 패서 한번 싣고 가보겠습니다. 나무가 너무 굵어가지고 이런 거는 차에 싣기도 힘들고 그래서 장작을 패서 들기 쉽게 이렇게 해서 실어야 되겠습니다. 근데 오늘 기온도 많이 내려가고 바람도 많이 불어가지고 지금 바람 소리가 들리는지 잘 모르겠습니다. 근데 바람도 굉장히 많이 불고 있습니다. 네. 이거 한번 장작을 한번 펴볼게요. 이 장작을 펼 때는 그냥 막 패는 게 아니고요. 결을 보고 도끼질을 잘해야 됩니다. 지금 여기 이렇게 보시면 화면에 보이실지 모르겠는데 여기 이렇게 금이 가 있죠. 여기를 이렇게 내리쳐야 나무가 잘 쪼개집니다. 결을 방향을 잘못 맞춰서 이게 도끼질을 하면 나무가 잘 쪼개지지가 않습니다. 그래서 나무 장작을 팰 때는 결을 보고 잘 쪼개야 되고요. 그리고 이제 밤나무나 참나무 같은 경우에는 나무가 단단하기 때문에 비교적 잘 쪼개집니다. 그리고 여기 이렇게 보면 나무가 이제 오래돼 가지고 여기가 지금 개미가 살던 집입니다. 여기도 그리고 여기도 이렇게 개미가 살던 곳입니다. 나무를 이렇게 개미가 잘 파먹습니다. 그리고 애벌레나 개미 이런 것들을 또 먹기 위해서 딱따구리가 나무를 쪼아서 얘네들을 또 잡아먹습니다. 여기도 이렇게 보면 이게 벌레가 이렇게 다 파먹고 들어갔죠. 이런데도 보면은 딱따구리가 쪼아가지고 애벌레를 다 찾아서 먹습니다. 네. 이렇게 결을 찾아서 내려 찍으니까 나무가 잘 쪼개집니다. 아람들이 나무가 금방 다 쪼개졌습니다. 이것도 장작도 패는 것도 기술이 필요합니다.
이렇게 해서 오늘 가져갈 장작은 다 확보가 됐습니다. 그래서 이제 내일이나 모레나 다시 한번 또 이제 가져가고요. 오늘은 이만해야 되겠습니다. 오늘도 운동을 잘했습니다. 이 장작 패는 것도 누가 보면 힘든 노동이라고 할 수 있는데 저는 이것을 운동이라고 생각합니다. 제가 처음 아팠을 때는 잘 걷지도 못할 만큼 몸이 힘들었던 시간이 있었거든요. 그런데 제가 시골에 살다 보니까 이런 몸을 써야 하는 일들을 안 할래야 안 할 수가 없었거든요. 저는 그동안에도 어떤 일들을 해도 몰입해서 하다 보니 항상 제가 아픈 환자라는 것을 잊고 살았습니다. 제가 암 환자였다는 것을 그냥 무시하고 즐겁게 사는 것 그것이 제가 건강하고 즐겁게 사는 비결인 것 같습니다.